Hello friends, welcome to our channel Amaze Farms. First time మా ఛానల్ కి వచ్చిన వాళ్ళు ప్లీజ్ సబ్స్క్రైబ్ చేయండి. ఈ వీడియో మనం స్పెసిఫిక్గా నాటుకోళ్ళ కోసం తీసాము. సో దీంట్లో మన నాటుకోళ్ళన్నీ ఫ్రీ రేంజ్లో వదిలేసి ఉంటాయి. సో వాటిని మేము లోపల పెట్టేది ఏమీ లేదు. డోర్స్ అన్నీ ఓపెన్ చేసి ఉంటాయి. అవి కావాలన్నప్పుడు బయటకు వెళ్ళి తింటూ ఉంటాయి. సో అడిషనల్గా వాటికి ఫీడ్ లోపల కూడా పెడతాము. సో వాటికి మేత పెడతాము లోపల కూడా, బయటది సరిపోకపోతే. సో ఈ వీడియో మొత్తం చూడండి, మీకు నాటుకోళ్ళు మేము ఎలా పెంచుతున్నాము, సో వాటి ఎగ్స్ కూడా మా దగ్గర అవైలబుల్లో ఉన్నాయి. సో ప్లీజ్ వాచ్ దిస్ వీడియో కంప్లీట్లీ అండ్ హోప్ యూ విల్ లైక్ దిస్ వీడియో. clean hoa rồi chả bà मोठी Vijayawada करत नाही कल रात को निकाले